بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، والسلام عليكم ورحمة الله وبركاته. އަދި މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން އެންމެ ފަހުން ވާހަކަ ދައްކާފާނީ ކިތާބު ތައުޙީދުގަ އަލްއިމާމް މުޙައްމަދު އިބްނު ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ ބާބު، އެއީ 32 ވަނަ ބާބު މި ފޮތުގެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަންނަނިވި ވަޙީ ބަސްފުޅުން ފައްޓާފަ ބާބު، وعلى الله فتوكلوا إن كنتم مؤمنين. އަދި ތިބާމީހުން ﷲ އަށް ވަކީލު ކުރާށޭ، ތިބާމީހުންނަކީ އީމާނުގެ އަހުލުވެރިން ކަމުގަ ވާނަމަ. މި ބާބުގަ ބައެއް އާޔަތްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނެ. އީމާނުގެ އަހުލުވެރިންގެ ސިފަޔަކީ، އެބައިމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމައެކަނި ވަކީލު ކުރާ، އެހެނިހެން ފަރާތްތަކަށް ވަކީލު ކުރުމުން ބަރޯސާވުން ދުރުވެ ރައްކާތެރިވެފަ ބައެއްކަމުގަ. އެގޮތުން އަޅުގަނޑުމެން ވަކީލު ކުރުމުގެ ތެރޭގަ އެހެން ފަރާތްތަކަށް އިޢުތިމާދުވުން، ހުއްދަ ކަންތައްތަކާ އެހެން ފަރާތްތަކަށް އިޢުތިމާދުވުން ދީނީ ގޮތުން ހުއްދަ ނޫން، އަދި ތައުޙީދާ ފުށުއަރާ ޝިރުކުގެ ޢަމަލުތައް ތެރެއިން ވާ އިޢުތިމާދުގެ ވާހަކަ ވެސް، ބަރޯސާވުމުގެ ވާހަކަ ވެސް އަޅުގަނޑުމެން ކުރީގެ ފިލާވަޅުގަ ވާނީ ކިޔާފަ. އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގެންދިޔައީ ސޫރަތުލް އަންފާލުގެ ދެވަނަ އާޔަތް މުޞައްނިފު ގެންނަވާފަ އެއީ، إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. އީމާނުގެ އަހުލުވެރިން ވާކަން ކަށަވަރީ، އެބައިމީހުންނަށް ﷲ ހަނދުމަ ކުރެވިއްޖެނަމަ، އެބައިމީހުން ގާތުގަ، وجلت قلوبهم، އެބައިމީހުންގެ ހިތްތަކަށް ބިރުވެތިކަން ވަދޭ. وإذا تليت عليهم آياته، އަދި އިލާހުގެ އާޔަތްތައް އެބައިމީހުންނަށް، އެބައިމީހުން ގާތުގަ ކިޔެވޭކަމުގަ ވާނަމަ، زادتهم إيمانا، އެބައިމީހުންގެ އީމާންކަން އިތުރުވޭ އެ އާޔަތްތަކުގެ ސަބަބުން. وعلى ربهم يتوكلون، އަދި އެބައިމީހުން ވަކީލު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެބައިމީހުން ވެރިރަސްކަލާނގެއަށް ހަމައެކަނި އެބައިމީހުން ވަކީލު ކުރަނީ. މި އާޔަތުގެ ތަފްސީރުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނީ، މިތާނގަ އެބައިމީހުން ގާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ހިތްތަކަށް ބިރުވެތިކަން ވަދޭ އެ ބަސްފުޅުގެ މުރާދުގަ މުފައްސިރުން ވިދާޅުވެފަވަނީ، އެއީ މީހެއް ގާތުގަ ފާފަ އޭނާ ކުރަމުން ދާ ހިނދުގަ، ތިބާ ﷲ އަށް ބިރުވެތިވާށޭ ބުނެއްޖެ ކަމުގަ ވާނަމަ، ﷲ އަށް ބިރުވެތި ތަޤްވާވެރިވާށޭ އޭނާ ގާތުގަ ބުނެވިއްޖެ ކަމުގަ ވާނަމަ، وجل قلبه، އޭނާގެ ހިތަށް ބިރުވެތިކަން ވަދޭ. ﷲ ގެ އަމުރުފުޅު ހަނދާންކޮށްދެވިއްޖިއްޔާ، އެހިސާބުން ފެށިގެން އޭނާ ބިރުވެތިވެ އެ ފާފައެއް ކުރުން ހުއްޓާލަ. އެއީ އޭގެ މުރާދަކީ. އިބްނު ޤައްޔިމް، މި ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވެފަ ވަނީ، المنافقون لا يدخل في قلبهم شيء من ذكر الله. މުނާފިޤުންނަކީ އެބައިމީހުންގެ ހިތަށް ﷲ ގެ ޒިކުރުން އެއްވެސް އެއްޗެއް ވަންނަ ބައެއް ނޫނޭ. عند أداء فرائضه، ﷲ ގެ ފަރުޟުތައް އަދާކުރުމުގެ ތެރޭގަވެސް، މާނައަކީ ނަމާދެއް އަދާކުރުމުގަވެސް، އަދި އެކަލާނގެ ދީނުގަ ފަރުޟު ކުރައްވާފަ އެއްވެސް ކަމެއްގަ ﷲ ހަނދުމަ ކުރުން އެބައިމީހުން ހިތުގަ ނޯންނާނެ. ولا يؤمنون بشيء من آيات الله، އަދި އެބައިމީހުން ﷲ ގެ އާޔަތްތަކުން އެއްވެސް އެއްޗަކަށް އީމާނެއް ނުވާނެ. މިތާނގަ މުނާފިޤުންގެ މުރާދަކީ ޢަޤީދާގެ ނިފާޤުގެ ވާހަކަ. ولا يتوكلون على الله، އަދި އެބައިމީހުން ﷲ އަށް ވަކީލެއް ނުކުރާނެ. ولا يصلون إذا غابوا، އަދި މީސްތަކުންގެ ނަޒަރުން އެބައިމީހުން ކަހާލާފި ނަމަ، މީހުން ނުވާ ތާކަށް، މީހުންނަށް ނުފެންނަ ހިސާބަކަށް ގޮއްސި ނަމަ، އެބައިމީހުން ނަމާދެއް ވެސް ނުކުރާނެ. މިތާނގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަޔާތްޕުޅުގަ މުނާފިޤުން ނަމާދުގެ ޖަމާޢަތަށް އަންނަމުން ދިޔައީ، އެބައިމީހުންނަކީ އިސްލާމުންކަން އެކަލޭގެފާނަށް ދެއްކުމަށްޓަކާ. އެއީ، އިސްލާމްކަން އިޢުލާނު ކުރުމަށްފަހުގަ މުރުތައްދުވެއްޖެ ނަމަ، އެބައިމީހުންގެ މައްޗަށް މުރުތައްދުވުމުގެ އަދަބު އަންނާނެތީ، އިސްލާމްކަން އިޢުލާނު ކުރުމަށްފަހުގަ އިސްލާމްކަމުގެ ސިފަ ދެމެހެއްޓުމަށްޓަކާ އެބައިމީހުން ނަމާދު ކުރަމުން ދިޔައީ. އެހެންވީމަ، އެފަދަ ޢުޤޫބާތެއް ޢަޒާބެއް ނާންނާނެ ފަދަ ނުވަތަ އެފަދަ ބަޔަކަށް ނުފެންނާނެ ތަނަކަށް ގޮއްސި ކަމުގަ ވާނަމަ، ނުވަތަ އެފަދަ ބަޔަކު ނޫޅޭ މުޖްތަމަޢެއްގަ އުޅެން ފަށާފި ކަމުގަ ވާނަމަ، އެ ނަމާދު ނުކުރުމުން ތިމާޔަށް ލިބިދާނެ ޢުޤޫބާތެއް އަދަބެއް ދުނިޔޭގެ ގޮތުން ވެސް ނެތް މުޖްތަމަޢެއްގަ އުޅެން ފަށާފިނަމަ، އެހިސާބުން ފެށިގެން އެބައިމީހުން ނަމާދެއް ވެސް ނުކުރާނެ. ولا يؤدون زكاة أموالهم، އަދި އެބައިމީހުންގެ ޒަކާތެއް އެބައިމީހުން ނުދޭނެ. فأخبر الله أنهم ليسوا بمؤمنين. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރާފަވަނީ އެބައިމީހުންނަކީ އީމާނުގެ އަހުލުވެރިންނެއް ނޫނޭ. އެހެނަސް އީމާންވާ މީހުން ކަށަވަރު، އީމާންވާ މީހުންގެ ސިފަތައް ވާކަން ކަށަވަރީ މި އާޔަތުގަ ބަޔާންކުރާފައިވާ ސިފަތައް ހިމެނޭ މީހުންގެ ތެރެއިން. އެއަށްފަހުގަ މުޞައްނިފް ގެންނަވާފަ ވަނީ ސޫރަތުލް އަންފާލުގެ 66 ވަނަ އާޔަތް. އެއީ، يا أيها النبي حسبك الله ومن اتبعك من المؤمنين. މި އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އޭ ނަބިއްޔާއޭ، يا أيها النبي، އޭ ނަބިއްޔާއޭ، حسبك الله، ކަލޭގެފާނަށް ﷲ ފުދޭ. ومن اتبعك من المؤمنين، އަދި ކަލޭގެފާނާ އެއްކޮށް އީމާންވެގެން ތިބި، ކަލޭގެފާނަށް ތަބާވި މީހުންނަށް ވެސް ﷲ ފުދޭ. އިތުރު ފަރާތެއްގެ ވަކީލު ކުރުމަކަށް، އިތުރު ފަރާތަކަށް އިޢުތިމާދު ކުރާކަށް، އެހެން ފަރާތެއް ރަސޫލާއަކަށް ވެސް އަދި އެކަލޭގެފާނާ އެއްކޮށް އީމާންވެގެން ތިބި އީމާނުގެ އަހުލުވެރިންނަކަށް ވެސް ނުވޭ، އެމީހުން އިޢުތިމާދު ކުރާނެ އެހެން ފަރާތެއް. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވަޙީ ކުރާފަވަނީ، يا أيها النبي، އޭ ނަބިއްޔާއޭ، حسبك الله، ކަލޭގެފާނަށް ﷲ ފުދިވޮޑިގެންވޭ. މާނައަކީ އިތުރު ފަރާތަކަށް ކަލޭގެފާނު ޙާޖަތްތެރި ވެގެން ނުވޭ. ومن اتبعك من المؤمنين، އަދި ކަލޭގެފާނަށް ތަބާވެގެންވާ އީމާނުގެ އަހުލުވެރިންނަށް ވެސް ﷲ ފުދިވޮޑިގެންވޭ. އިތުރު ފަރާތަކަށް ބޭނުން ޖެހިގެން ނުވޭ. މިތާނގަ މި ތަފްސީރު މި އާޔަތުގެ ޞައްޙަ ރަނގަޅު މަފްހޫމު ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، އެއީ ތަފާތު އެހެން ގޮތަކަށް ވެސް މި އާޔަތުގެ މުރާދު ބައެއް ބޭފުޅުން ކުރައްވާ އުޅުއްވާ. އެހެންނަމަވެސް މި އާޔަތުގެ ޞައްޙަ މުރާދަކީ މީ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ، أي الله وحده كافيك وكافي أتباعك. އެއީ ކަލޭގެފާނުންގެ ވެރި އިލާހު ހަމައެކަނި އެކަލާނގެ ކަލޭގެފާނަށް ފުދޭ، އަދި ކަލޭގެފާނަށް ތަބާވި މީހުންނަށް ވެސް އެކަލާނގެ ފުދޭ. فلا تحتاجون معه إلى أحد. އެކަލާނގެ އެއްކޮށް އެހެން ފަރާތެއްގެ ޙާޖަތަކަށް، އެހެން ފަރާތަކަށް ބަރޯސާވާކަށް ކަލޭގެފާނު ޖެހިވަޑައެއް ނުގަންނަވާނެ. އަދި ކަލޭގެފާނާ އެކުގަ ތިއްބެވި އީމާނުގެ އަހުލުވެރިން ވެސް ޖެހިވަޑައެއް ނުގަންނަވާނެ. މިއީ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲގެ މި އާޔަތުގެ ތަފްސީރު ކުރައްވާފަ ގޮތެއް. މި އާޔަތުގެ ތަފްސީރު ބައެއް ބޭފުޅުން ކުރައްވާ އަނެއް ގޮތަކީ، يا أيها النبي حسبك الله، އޭ ނަބިއްޔާއޭ، ކަލޭގެފާނަށް ﷲ، ومن اتبعك من المؤمنين، ކަލޭގެފާނަށް ﷲ އާއި، ކަލޭގެފާނާ އެއްކޮށް އީމާންވެގެން ތިބި، ކަލޭގެފާނުންގެ ތަބާވި، ކަލޭގެފާނަށް ތަބާވި މީހުން ފުދޭ. މި ތަފްސީރު ރަނގަޅު ނޫންކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއީ މިތާނގަ ވަކީލު ކުރުން ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް މި މުރާދު ނިސްބަތް ކުރެވޭތީ. ކަލޭގެފާނަށް ﷲ އާއި ކަލޭގެފާނާ އެއްކޮށް އީމާންވެގެން ތިބި މީހުން ފުދޭ. އެކަމަކު އަސްލު ޞައްޙަ މުރާދަކީ، އެން މުރާދަކީ ކަލޭގެފާނަށް ވެސް އަދި ކަލޭގެފާނާ އެއްކޮށް އީމާންވެގެން ތިބި މީހުންނަށް ވެސް ﷲ ފުދިވޮޑިގެންވޭ. އިތުރު ފަރާތަކަށް ޙާޖަތްތެރިވެގެން ނުވޭ. އެ މީގެ ޞައްޙަ މުރާދަކީ އެއީ. އާޔަތުގެ ކަލިމަތައް ތަރުތީބު ކުރެވިފާ ގޮތުން ބައެއް މީހުންނަށް އެ މާނަ ނެގެން. އެހެންނަމަވެސް، ވަކީލު ކުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެއްވެސް ފަރާތަކަށް އެއްވެސް މިންވަރެއް ހުއްދަ ދެއްވާފައެއް ނުވޭ. އެހެންނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަޞްރު ދެއްވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަބަބެއްކަމުގަ އީމާނުގެ އަހުލުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި. ނަޞްރުގެ އަހުލުވެރިން ގޮތުގަ އެކަލާނގެ މެދުވެރިކުރާ ސަބަބުގެ ތެރޭގަ އީމާނުގެ އަހުލުވެރިންގެ ފަރާތްޕުޅުން އެކަލޭގެފާނަށް ނަޞްރުގެ ސަބަބު އަންނަ ކަމުގަ އައިސް އެބަ. އެހެންނަމަވެސް ނަޞްރަކީ ﷲ ދެއްވާ އެއްޗެއް. އެކަމަކު ވަކީލު ކުރުން މީގެ އެއްވެސް މިންވަރެއް އެހެން އެއްވެސް ފަރާތަކަށް ނިސްބަތް ކުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ދެއްވާފައެއް ނުވޭ. މީގެ އެހެން އާޔަތެއް ސޫރަތުލް އަންފާލުގެ 62 ވަނަ އާޔަތް. ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރާފަވަނީ، وَإِن يُرِيدُوا أَن يَخْدَعُوكَ، ކަލޭގެފާނަށް އެބައިމީހުން މަކަރާ ޙީލަތް ހަދަން ބޭނުން ވިޔަސް، فَإِنَّ حَسْبَكَ اللَّهُ، ފަހެ ކަލޭގެފާނަށް ﷲ ފުދޭ. هُوَ الَّذِي أَيَّدَكَ بِنَصْرِهِ وَبِالْمُؤْمِنِينَ. އެކަލާނގެއީ، އެކަލާނގެ ނަޞްރުވެރިކަމުން އަދި އީމާނުގެ އަހުލުވެރިންގެ ވާގިން ކަލޭގެފާނަށް ނަޞްރު ދެއްވި ރަސްކަލާނގެ. އެމަ ﷲގެ ނަޞްރު އޭގެ ސަބަބެއްކަމުގަ އެކަލޭގެފާނަށް އެހީތެރިވަޑައިގެން ތިއްބެވި އަޞްޙާބުބޭކަލުންގެ އެހީތެރިކަން އެއީ ނަޞްރުގެ ސަބަބެއްކަމުގަ ﷲ ލައްވާފަ، ނަޞްރަކީ ﷲ ދެއްވާ އެއްޗެއް. އެހެންނަމަވެސް މިތާނގަ އޮތީ ވަކީލު ކުރުން ހަމައެކަނި ﷲ އަށް ޚާއްޞަ ކުރައްވާފަ. فإن حسبك الله، ކަލޭގެފާނަށް ﷲ ފުދޭ. ދެން ނަޞްރުގެ އަސްބާބުތަކުގެ ތެރޭގަ އެކަލާނގެ ނަޞްރު ދެވުމަށްޓަކާ ލައްވާފަ އަސްބާބުގެ ތެރޭގަ އެކަލޭގެފާނާ އެކުގަ އީމާނުގެ އަހުލުވެރިން ކުރާ މަސައްކަތް ވެސް އެއީ ސަބަބެއްކަމުގަ ލައްވާފަވަނީ. އެހެން ނަމަވެސް އެ ނޫން އަސްލު ނަޞްރުގެ ހަގީގަތަކީ. އެހެންމަ މިތާނގަ ކުރިން ދެންނެވިހެން ވަކީލު ކުރުމުގަ ﷲ އާ އެހެން ފަރާތެއް ބައިވެރިވެގެން ނުވޭ. އެއީ ރަނގަޅު ތަފްސީރަކީ މި އާޔަތު. މި މުރާދުގަ މިދެންނެވި ތަފާތު ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތަކުން އަޅުގަނޑުމެންނަށް ފެންނަ އެބަހުރި. މިސާލަކަށް، އެހެން އާޔަތެއް، الذين قال لهم الناس إن الناس قد جمعوا لكم فاخشوهم فزادهم إيمانا وقالوا حسبنا الله ونعم الوكيل. މިތާނގަވެސް މުސްލިމުންނާ ދެކޮޅަށް ހަނގުރާމައަށް މީސްތަކުން ޖަމާޢަތް ވާހަކަ ބުނުމުން އެމީހުން ބަހަކަށްވީ، އަހަރުމެންނަށް ﷲ ފުދޭ. ونعم الوكيل، ވަކީލު ކުރާ ފަރާތުގެ ތެރޭ އެންމެ ހެޔޮ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ފަހަރެއްގަސް އެބޭފުޅުން ވިދާޅެއް ނުވޭ، حسبنا الله ورسوله، އަހަރުމެންނަށް ﷲ އާ އެއިލާހުގެ ރަސޫލާ ފުދޭ. ހުރިހާ އެންމެންގެސް ޖަވާބަކީ އަހަރުމެންނަށް ﷲ ފުދޭ. އޭގެ ތެރޭގަ އިތުރު އެއްވެސް ފަރާތެއް އެ ބޭފުޅުން ނުވައްދަވާ. އެހެންވީމަ، ވަކީލު ކުރުން ހަމައެކަނި ޙައްޤުވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއަށްފަހު މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފަނީ، ومن يتوكل على الله فهو حسبه، ޠަލާޤު ސޫރަތުގެ 3 ވަނަ އާޔަތް. މި އާޔަތުގެ މުރާދަކީ އިސް ކުރީގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދާ މުރާދު. އެއީ ﷲ އަށް ވަކީލު ކޮށްފި މީހާ ފަހެ ދަންނާށޭ، އެމީހެއް ﷲ ފުދިވޮޑިގެންވޭ. އިތުރު ފަރާތަކަށް އޭނާ އެހީތެރިކަމެއް ބޭނުންވެގެން ނުވޭ. އެހެން ފަރާތަކަށް މީހެއްގެ ހިތް ހިނގައްޖެ ކަމުގަ ވާ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކާ އެ ފަރާތަކާ ދޫކުރައްވާ. އެ މީހަކާ އެ ފަރާތަކާ ޙަވާލު ކުރައްވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފަވަނީ، من تعلق شيئا وكل إليه، މީހަކު އެއްޗަކާ އަޅާގެންފި ނަމަ، އެއްޗަކަށް މީހަކު ބަރޯސާ ވެއްޖެނަމަ، ފަރާތަކަށް މީހަކު ބަރޯސާ ވެއްޖެނަމަ، وكل إليه، އެ އެއްޗަކަށް މާތް ﷲ އެ މީހަކު ދޫކުރައްވާނެ. އެ މީހަކު ބަރޯސާވި އެއްޗަކަށް އެކަލާނގެ އެ މީހަކު ދޫކުރައްވާނެ، ދޫކޮށްލައްވާނެ އޭގެ މާނައަކީ. އެހެންމަ ވަކީލު ކުރުމުގެ މަތިވެރި ތަޤްވާޔާ އީމާންތެރިކަމާ މިކަން ޙާޞިލުވާނެ މީހާގެ ހިތް ހަމައެކަނި ﷲ އަށް ބަރޯސާވެ. ދެން ދުނިޔަވީ ގޮތުން އޭނަ އެކަމެއް ޙާޞިލު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތް އެކަލާނގެ ޝަރުޢުގަ ހުއްދަކުރާ އަސްބާބްތައް. އެހެން ނަމަވެސް އެއިން އެއްވެސް ސަބަބަކީ އޭގެ ޒާތުގަ އޭނާގެ މަސައްކަތް، އޭނާގެ މުރާދު ޙާޞިލު ކުރުމަށް ސީދާ މަންފާއެއް އަންނާނެ އެއްޗެއް ކަމުގަ ދެކިގެން ނުވާނެ. ހުރިހާ ކަމެއްގެ ވެސް ކަންކަން މެދުވެރިކުރާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވެ މަސައްކަތް ކުރުމާ އެކުމެ އޭނާގެ ހިތް އޮންނަން ޖެހޭނީ ﷲ އަށް އިޢުތިމާދު ކޮށްފަ. އެއަށްފަހުގަ މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފަވަނީ، ޢަބްދުﷲ ބިން ޢައްބާސް ކިބައިން ރިވާޔަތް ބަސްފުޅެއް ވިދާޅުވި، وعن ابن عباس قال: حسبنا الله ونعم الوكيل، قالها إبراهيم حين ألقي في النار، وقالها محمد حين قالوا له: إن الناس قد جمعوا لكم فاخشوهم فزادهم إيمانا وقالوا: حسبنا الله ونعم الوكيل. رواه البخاري والنسائي. މި ޙަދީޘްގެ މާނަޔަކީ، ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ ކިބައިން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވި، حسبنا الله ونعم الوكيل، އަހަރެމެން ﷲ ފުދޭ، އަދި ވަކީލު ކުރަން އެންމެ ހެޔޮ މަތިވެރި ފަރާތަކީ ﷲ އެކަލާނގެ. މި ކަލިމަ، މި ބަސްފުޅު، حسبنا الله ونعم الوكيل، މި ކަލިމަ މި އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާނަށް އެއްލާލެވުނު ހިނދުގަ އެކަލޭގެފާނުވެސް ވިދާޅުވި ބަސްފުޅެއް. حسبنا الله ونعم الوكيل، އަހަރެމެންނަށް ﷲ ފުދޭ. އެކަލާނގެއީ އެންމެ މަތިވެރި ވަކީލު ކުރޭ ފަރާތަކީ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޤައުމުގެ މީހުން އަލިފާނަށް އެއްލާލި، އެކަލޭގެފާނަށް މަދަދު ކުރެވޭނެ އެހީތެރިކަން ފޯރުކޮށްދޭނެ އެއްވެސް ފަރާތެއް އެކަލޭގެފާނަށް ހިތްޕުޅުގަ ނުވޭ ﷲ މެނުވީ. ބައެއް ތަފްސީރީ ޚަބަރުތަކުގަ ރިވާވެގެން އައިސްފަވޭ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން އެކަލޭގެފާނު ގާތު ކޮންކަމެއްތޯ ބޭނުންވަނީ އެއްސެވީމަސް ވިދާޅުވީ، ﷲ ތިމަންނަށް ފުދޭ. ﷲ ތިމަންގެ ހުރިހާ ކަމެއް ފުއްދަވާ ދެއްވާނެ. އެހެން އެކަލޭގެފާނުގެ އިޢުތިމާދު އޮތީ އެ އަލިފާނަށް އެއްލާލުނު ހިނދުގަވެސް ﷲ އަށް ކުރެއްވި އިޢުތިމާދު އިތުބާރު. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަލިފާން އެއީ އެކަލޭގެފާނަށްޓަކާ ފިނި އެއްޗެއް ކަމުގަ ލެއްވި. كوني بردا وسلاما على إبراهيم. އަލިފާން ﷲ ވަޙީ ކުރެއްވި އިބްރާހީމްގެފާނަށް ހުރި ފިނި އަދި ސަލާމަތްތެރިކަން ހުރި އެއްޗެއް ކަމުގަ ވާށި. އަލިފާނުގަ ހޫނުކަން ލެއްވީސް ﷲ، އެކަލާނގެ އަމުރުފުޅަށް އެ އަލިފާން އިބްރާހީމް ޢަލައިހިއްސަލާމަށްޓަކާ ފިނި އެއްޗެއް ކަމުގަ ވެގެން ދިޔަ. މުފައްސިރުން ވިދާޅުވަނީ، މިތާނގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށްޓަކާ އެ އަލިފާން ފިނި އެއްޗެއްކަމުގަ ވުމަކަށް ނޫނޭ ހަމައެކަނި ވަޙީ ކުރެފަ. بردا وسلاما، އެކަލޭގެފާނަށް ހުރި ސަލާމަތްތެރިކަމުގެ އެއްޗެއްކަމުގަ ވުމަށް އަލިފާން ﷲ އަމުރު ކުރެއްވި. އެއީ، މީހަކަށް އަލިފާނުން ހޫނުވުމަށްފަހުގަ ކުއްލިއަކަށް ފިނިވީމާ ވެސް އެއީ އޭނައަށް ވާނެ އުނދަގުލެއް. ވޭނެއް އެއީ. މީހާ ހުންނަ މިންވަރަށްވުރެ އޭނާޔަށް މާބޮޑަށް ފިނި އިޙްސާސް ކުރެވުމަކީ ވެސް ތަކްލީފެއް. އެހެން بردا وسلاما، ފިނި ސަލާމަތްތެރިކަން ހުރި އެއްޗެއްކަމުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް ވުމަށް ﷲ ވަޙީ ކުރެއްވީ އަލިފާން. އެއީ ﷲ އަށް އެކަލޭގެފާނު ކުރެއްވި އިޢުތިމާދު. ދެން ވިދާޅުވަނީ، ޢަބްދުﷲ ބިން ޢައްބާސް ވިދާޅުވަނީ، މި ކަލިމަ މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ މީސްތަކުން ކަލޭގެފާނާ ދެކޮޅަށް ހަނގުރާމައެއް ޖަމާވެއްޖެ ބުނީމާ، އެކަލޭގެފާނަސް ވިދާޅުވި ބަސްފުޅެއް. އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާނަށް އެއްލާލެވުނު ހިނދުގަ އެކަލޭގެފާނަސް ވިދާޅުވި، حسبنا الله ونعم الوكيل. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދެކޮޅަށް ހަނގުރާމައެއް މީސްތަކުން ޖަމާވާ ޚަބަރު އެކަލޭގެފާނަށް ދެވުނީމަ، އެކަލޭގެފާނު ވިދާޅުވި ބަސްފުޅަކީ ވެސް، حسبنا الله ونعم الوكيل. އެއީ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާ ބަސްފުޅު، إن الناس قد جمعوا لكم، މީސްތަކުން ތިބާމީހުންނާ ދެކޮޅަށް ހަނގުރާމައެއް ޖަމާވެއްޖެ ބުނީމާ، އެމީހުން ދެކެ ކަލޭމެން ބިރުގަންނާށޭ، فاخشوهم فزادهم إيمانا، އެބައިމީހުންގެ އީމާންތެރިކަން އިތުރުވިޔޭ، އެމީހުން ދެކެ ބިރުގަންނާށޭ ބުނީމަ. وقالوا، އަދި އެބޭފުޅުން ވިދާޅުވިޔޭ، حسبنا الله ونعم الوكيل، އަހަރެމެންނަށް ﷲ ފުދޭ، އެކަލާނގެއީ ވަކީލު ކުރަން އެންމެ ހެޔޮ ފަރާތަކީ. އެއީ މި ޙާދިސާ ބެހޭގޮތުން އައިސްވަނީ އަބޫ ސުފްޔާން އުޙުދު ހަނގުރާމައަށްފަހުގަ ޖަމާޢަތްތައް، އަޙްޒާބްތައް ބައިބައިވެގެން ފުރައިގެން ގޮސް ވަކި ހިސާބަކުން އަނެއްކާވެސް މަދީނާއާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް އަންނަން ބޭނުންވޭ. އަދި އޭނާ ބުނަމުން ދިޔައީ، އިސްލާމްވުމުގެ ކުރީގަ އަބޫ ސުފްޔާން ރަޟިޔަﷲ ޢަންހު ފަހުން އިސްލާމް ވަޑައިގެން އިސްލާމް ދީނަށްޓަކާ އެތައް ބައިވަރު ހަނގުރާމަތަކެއް ޖިހާދު ކުރައްވާ ދުނިޔެ ދޫކުރެއްވި ބޭފުޅެއް. މާތްމަތިވެރި ޞަޙާބީ. އެހެންވެސް އަބޫ ސުފްޔާނަކީ އިސްލާމްވުމުގެ ކުރީގަ އިސްލާމް ދީނަށް ވަރަށް ބޮޑެތި ހަމަލާތަކެއް ދީފަ ހުރި ބޭފުޅެއް. އުޙުދު ހަނގުރާމައަށްފަހުގަ އަނެއްކާވެސް މަދީނާއާ ދެކޮޅަށް ހަނގުރާމައަށް ޖަމާވާން ގަސްތުކުރީ. އެހެންނަމަވެސް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ޚަބަރު ލިބިވަޑައިގެން އެކަލޭގެފާނު 70 އަސްވާރުންނާއެކު ނިކުމެވަޑައިގެން ޙަމްރާއުލް އަސަދޭ ކިޔާ ސަރަޙައްދު. އެހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބޫ ސުފްޔާނުގެ ހިތަށް ބިރުވެރިކަން ވައްދަވާ، އަލުން އަނބުރާ މައްކާއަށް އެނބުރި ދިޔަ، މުސްލިމުންނާ ކުރިމަތި ނުލާ. އެހެންނަމަވެސް، މަގުމަތިން ބައްދަލުވި މަދީނާއަށް ދަތުރުކުރި ޤާފިލާއަކާ ދިމާވެގެން ބުނަނީ، މަދީނާއަށް ދާކަމުގަ ވާނަމަ، ތިބާމީހުން މުޙައްމަދުގެފާނަށް މި ޚަބަރު ދޭށޭ، ތިމަންމެން ކަލޭމެންނާ ދެކޮޅަށް ހަނގުރާމައަށް އެބަ އަންނަމޭ، އައިސް މަދީނާގަ ތިބި މީހުން އެއްކޮށް ހަލާކުކޮށްލާނަން. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އީމާންގެ އަހުލުވެރިން ވިދާޅުވި ބަސްފުޅަކީ، حسبنا الله ونعم الوكيل. އަހަރުމެންނަށް ﷲ ފުދޭ. އެހެންވެ، މި ދެ ޙާދިސާގަ މި ބަސްފުޅުގެ މަތިވެރިކަން މި ދޭހަކޮށްދެނީ، ތަޤްވާޔާ އީމާނުގެ އަހުލުވެރިން، ކާމިޔާބުގެ އަހުލުވެރިން، ތައުޙީދުގެ އަހުލުވެރިން އިޢުތިމާދު ކުރަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެބޭފުޅުންގެ ހިތްޕުޅުގަ ދުނިޔޭގެ އެއްވެސް ބާރެއް، އެއްވެސް އާރަކަށް އިޢުތިމާދުވުމެއް ނޯންނާނެ. އެބޭފުޅުން ކުރޭ މަސައްކަތަކީ ﷲ ދެއްވާފަ އަސްބާބުތަކުގަ ހިފުން. އެހެންނަމަވެސް، ކޮންމެ ޙާލަތެއްގަވެސް އެބޭފުޅުންގެ ހިތްޕުޅު ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ގުޅިފަ. މި އާޔަތުގެ ތަފްސީރު އަޅުގަނޑު ކުރިންވެސް ވާނީ ކިޔާފަ. މިތާނގަ މި ކަލިމާގެ މަތިވެރިކަން ގެންނަވާފަ އެވަނީ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެ މިތުރު އެއީ އިބްރާހީމް ޢަލައިހިއްސަލާމް އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެއީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވަނީ އިބްރާހީމް ޢަލައިހިއްސަލާމް ޚަލީލެއް ގޮތުގަ، ﷲ ގެ މިތުރެއް ގޮތުގަ އިޚްތިޔާރު ކުރެއްވި ފަދައިން، ތިމަން ކަލޭގެފާނުވެސް އެކަލާނގެ ވަނީ މިތުރެއް ގޮތުގަ އިޚްތިޔާރު ކުރައްވާފަ. ދުނިޔެއިން ތިމަން ކަލޭގެފާނު މިތުރަކު އިޚްތިޔާރު ކުރައްވާނެ ނަމަ، لاتخذت أبا بكر خليلا، އަބޫބަކުރުފާނު އެއީ ތިމަންގެ މިތުރެއް ކަމުގަ އިޚްތިޔާރު ކުރެއްވީމުހޭ. އެހެންވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެ ޚާއްޞަ މިތުރުންގެ ތެރޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިޚްތިޔާރު ކުރާފަ، އަދި އިބްރާހީމް ޢަލައިހިއްސަލާމް އިޚްތިޔާރު ކުރައްވާފަ. އެހެންވެ އެކަލާނގެ ދެ މިތުރުންގެ ދުޢާ، މި ކަންބޮޑުވި ހިނދުގަ ވިދާޅުވި ބަސްފުޅު މީ، حسبنا الله ونعم الوكيل. حسبنا الله ونعم الوكيل. އެހެންވީމަ އަޅުގަނޑުމެން ތައުޙީދުގެ އަހުލުވެރިންގެ އިޢުތިމާދެއްކަމުގަ، ބަހެއްކަމުގަ ވާންޖެހެނީ ކަންބޮޑުވެ ހާސްވެ، ހާސްވާ ކޮންމެ ހިނދެއްގަ އަޅުގަނޑުމެންގެ ދުލުން މި ބަސް ބުނުމާއެކު އަޅުގަނޑުމެންގެ ހިތުން ހަމައެކަނި ﷲ އަށް ވެފަ އޮންނަ އިޢުތިމާދު. މުފައްސިރުން ވިދާޅުވަނީ، ޢިލްމުވެރިން ވިދާޅުވަނީ، މުޞީބާތެއް ޖެހޭ ހިނދުގަ އަޅުގަނޑުމެން އެކުރާ ދުޢާ، އަޅުގަނޑުމެން އެދޭ އެދުން، އެއްގޮތަކީ ﷲ ފުއްދަވާ ދެއްވުން، އަނެއްގޮތަކީ ﷲ އެކަން އަޅުގަނޑުމެން އެދޭ ފަދައިން ފުއްދަވާ ނުދެއްވުން. ކޮންމެސް އެހެން ހެވެއް އޭގަ ﷲ ލައްވަފަ. އެއީ ﷲގެ އިޚްތިޔާރު. އެބޭފުޅުން ވިދާޅުވަނީ، އަޅުގަނޑުމެން އެދޭ ކަމެއް ދެއްވުމަށް ވުރެ، އެކަލާނގެ އެ އިޚްތިޔާރު ކުރެއްވި ގޮތް އަޅުގަނޑުމެންނަށް މާ ހެޔޮކަން ބޮޑޭ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން އެދުން އެދުން ފުއްދާދިނުން އެއީ އަޅުގަނޑުގެ އަމިއްލަ އެދުމެކޭ. އެހެންނަމަވެސް، އެކަމެއް ފުއްދަވާ ނުދެއްވާ، ﷲ އެހެން ގޮތެއް މިންވަރު ކޮށްދެއްވުން އެއީ ﷲގެ އިޚްތިޔާރެއް. އެކަލާނގެ އިޚްތިޔާރު ކުރެއްވި ގޮތެއް އެއީ. އެގޮތް މި އަޅާޔަށް މާ ލޯބިކަން ބޮޑޭ، މި އަޅާ އެދުނު ކަންތައް އެދުނު ފަދައިން ފުއްދާދިނުމަށް ވުރެ. އެއީ ﷲގެ ޤަދަރު، އެކަލާނގެ ނިޔާފުޅަށް އެބޭފުޅުން ހިތްޕުޅުގަވާ ރުހުން އެއީ. އަޅުގަނޑުމެން ﷲއަށް ދަންނަވައިފި ކަމުގަ ވާނަމަ، އިލާހަށް ބަރޯސާ ވެއްޖެ ކަމުގަ ވާނަމަ، އެ އިލާހު އަޅުގަނޑުމެން ހުސްއަތާ ދޫ ނުކުރައްވާނެ. އެހެންނަމަވެސް ދުނިޔެއަކީ އިމްތިޙާނެއް ހައްތާވެސް. އިންސާނާޔަށް މިއިން ކޮންމެ ކަމެއް ކުރިމަތިވަނީ އިންސާނާގެ އީމާންކަން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. އަޅުގަނޑުމެން ދުނިޔެވީ ގޮތުން ކަމެއް ޙާޞިލު ކުރުމަށްޓަކާ މީހެއްގެ ގާތަށް، އަޅުގަނޑުމެންނަށް އެއީ ބާރުގެ އަހުލުވެރިއެއްކަމަށް ހީވާ މީހެއް ގާތަށް އަޅުގަނޑުމެން ދިޔާމަ، އެ މީހުން އަޅުގަނޑުމެން ކުރިމަތީގަ ނޫނެކޭ ބުނެފާނެ. ނުވަތަ އަޅުގަނޑުމެން ބޭނުންވާ ކަމެއް އެފަރާތްތަކުން ޙާޞިލް ނުވެދާނެ. އަދި އަޅުގަނޑުމެންނަށް އެމީހުން މަލާމާތްކޮށް، ޖެއްސުންކޮށް، ފުރައްސާރަ ވެސް ކޮށްފާނެ. އަދި ދުނިޔޭގަ އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކުން ނަތީޖާވެސް ނުފެނިދާނެ. އެކަމަކު، އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޢުތިމާދުކޮށް، އެ އިލާހުގެ ރަޙްމަތުގެ ދޮރުގަ އަޅުގަނޑުމެން ޓަކި ޖަހައިފިނަމަ، އެ ދޮރު އަޅުގަނޑުމެން ކުރިމަތީގަ ބަންދެއް ނުވާނެ. އެ ދޮރުން އަޅުގަނޑުމެންނަކަށް ނޫނެކޭ ނުބުނާނެ. އަދި އަޅުގަނޑުމެންނަށް އެ ދޮރު ބަންދުވެފަ ހުންނަ ވަގުތެއް ނޯންނާނެ. ކޮންމެ ވަގުތަކު އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކު ﷲގެ ޙަޟްރަތަށް އެދި ރުޖޫޢަ ވިޔަސް، އެ ދޮރު އަޅުގަނޑުމެންނަށްޓަކާ ހުޅުވޭނެ. އެއާ ދޭތެރޭގަ ހުރަސް އެޅޭނެ ހަމަ އެއްވެސް ފަރާތެއް، ދުނިޔޭގެ އެއްވެސް ތާކު އެއްވެސް ބާރެއް ނޯންނާނެ. މީ އަޅުގަނޑުމެން ﷲއަށްޓަކާ އޮންނަން ޖެހޭ އިޢުތިމާދަކީ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ، ކުޑަ ކުދިން ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ޚާއްޞަކޮށް އަތޮޅު ތެރޭގަ ބައެއް ފަހަރަށް ބަސްނާހާ އުޅުނީމަ ގޭން ވެސް ނެރޭ. އަދަބު ދޭން ވެގެން. މަންމަ ބައެއް ފަހަރަށް ގޭ ދޮރުން ބޭރަށް ނެރެ ދޮރުމަތީ ދޭ، މަންމަގެ ޢުޤޫބާތަކީ ގޭން ނެރެލުން. އެކަމަކު އެއްވެސް ކުއްޖަކު ގޭން ދުރަކަށް ނުދާނެ. އޭނަ ނުދާނެ ގޭން ދުރަކަށް. މަންމަޔާ ރަނގަޅަށް ހިތުގެ އަޑިން މަންމަގެ ލޯބި ލިބިފައިވާ، މަންމައަށް އިޢުތިމާދުކޮށް، މަންމަގެ ރުހުމާއި ލޯބީގަ ބޮޑުވެފައިވާ ކުއްޖަކު އަދަބު ދިނުމަށްޓަކާ ގޭ ދޮރުމަތީ ބެހެއްޓިޔަސް މަންމަ އެނގޭ އޭނަ ގޭ ދޫކޮށްފަ ނުދާނެ. އޭނަ ދޭ އަދަބެއް އެއީ. އޭނަ ތަހުޒީބު ކުރުމަށްޓަކާ، މާނައަކީ އޭނަ ސީދާ ކުރުމަށްޓަކާ ދޭ އަދަބު. މަންމައަށް އޭނަ ގޭން ނެރުނީމާ ދެން ގޮސް މިގޭން ނާންނާނެކަން އެނގޭ ނަމަ ނުނެރޭ. އެ ނުހަދާ. އެކަމް މަންމަ އޭނަ އިމްތިޙާނު ކުރުމަށްޓަކާ ނުވަތަ އޭނާޔަށް ތަހުޒީބާ ސުލޫކާ އަޚްލާޤާ އަދަބު ދަސްކުރުމަށްޓަކާ އޭނަ ކުރި ކުށެއްގެ ސަބަބުން ނުވަތަ ކުރެވުނު ކުށެއްގެ ސަބަބުން އޭނައަށް ﷲ އަދަބު ދެއްވަ، އޭނައަށް މަންމަ ދޭ އަދަބެއް. އެހެންނަމަވެސް އޭނާ ގޭ ދޮރުމަތީ ކޮންމެސް ތާކު ލައްވެފަ އިންނާނެ. ކޮންމެސް ކަނެއްގަ ފިލާ އިންނާނެ. ކޮންމެސް ތާކު އޭނަ އިންނާނެ. ނުދާނެ ދުރަކަށް. އަޅުގަނޑުމެންގެ މިސާލަކީ ސެއި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ކުރާ ކަމެއްގެ ޖަޒާ ދެއްވުމަށް ނުވަތަ ސަޒާއެއް ދެއްވުމަށް އިރާދަ ކުރެއްވި ވީމާ ވެސް، އަޅުގަނޑުމެން އެކަލާނގެ ގެކޮޅުން، އެކަލާނގެ ރަޙްމަތުން ދުރަކަށް އަޅުގަނޑުމެން ނުދާން. އަޅުގަނޑުމެން އަނެއްކާވެސް އެނބުރި އަންނަނީ ހަމަ އެކަލާނގެ ރަޙްމަތުގެ ގޯއްޗަށް. އެކަލާނގެ ގެކޮޅު، އެކަލާނގެ ގެކޮޅު ވަށައިގެން އަޅުގަނޑުމެން ޠަވާފު ކުރަމުން، ދުޢާ ކުރަމުން، ރޮމުން، އަޅުގަނޑުމެންގެ އާދޭސްތައް ދަންނަވަމުން، އަޅުގަނޑުމެން މިސްކިތްތަކުގަޔާއި އަދި އެނޫން ވެސް މަޝާޢިރުތަކުގަ އަޅުގަނޑު މި ދަންނަވަނީ މި އާދޭސް. އަޅުގަނޑުމެންގެ ހިތުގަ ނެތޭ، އަޅުގަނޑުމެން ނެތޭ ދާނެ އެހެން ފަރާތެއް، ދާނެ އެހެން ދިމާލެއް. އެހީތެރިކަމަށް އެދޭނެ، އުއްމީދު ކުރެވޭނެ އެހެން ފަރާތެއް، އެހެން އެއްޗެއް ނެތޭ އަޅުގަނޑު. އެބަ އިލާހު އަޅުގަނޑުމެންނަށް ފާފަ ނުފުއްސާފިނަމަ، ރަޙްމަތް ނުލައްވާފިނަމަ، ދެން މަދަދު ހޯދަން ދާނެ ތަނެއް ވެސް ނެތޭ. އެހެން އަޅުގަނޑުމެން މިސްކިތްތަކަށް އައިސް ދުޢާކޮށް، ނަމާދުކޮށް، ގެފުޅު ވަށައިގެން ޠަވާފުކޮށް، އެ ގެފުޅުގެ ދޮރުކޮޅު ކައިރީގަ އެލިގެން އަޅުގަނޑުމެން މިތިބެނީ އެ ގެކޮޅުގެ ވެރި އިލާހު އަޅުގަނޑުމެންނަށް ދެއްވާނެ ރަޙްމަތަކަށް އުއްމީދުކޮށްގެން. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ދައްކަވާ ތަރުބަވީ ފިލާވަޅުތައް މީ. އެކަލާނގެ އަޅުގަނޑުމެންނަށް މި ދައްކަވާ ކޮންމެ ކަމަކުން އަޅުގަނޑުމެން ﷲއަށް އޮންނަ އިޢުތިމާދު، އެ އިލާހަށް އަޅުގަނޑުމެން އޮންނަ ފަޤީރުކަން، އެކަލާނގެ އަޅުގަނޑުމެން އޮންނަ ޙާޖަތްތެރިކަން އިތުރުވަން. އެ އަޅުގަނޑުމެން ޔަޤީންވަން. ވަރަށް ދުވަހު ދުރުގަ އުޅެވިއްޖެ އެހެންނަމަވެސް. އެހެންނަމަވެސް އަނެއްކާވެސް ނެތް އިތުރު ގޮތެއް. މަރުވުން އަޅުގަނޑުމެން ކުރިމަތީގަ ލާޒިމް. އެ މަރުވުމަށްފަހުގަ ދާން އޮތީ ހަމަ ކަލާނގެ ޙަޟްރަތަށް. އެހެން އަޅުގަނޑުމެން އަބަދުވެސް އެ ކަލާނގެއާ މި ގުޅުން ބަދަހިކޮށް ދަމަހައްޓަން ޖެހޭނެ. ކިތަންމެ ދުރެއްގަ އުޅެން ޙަޔާތުގެ ވަކި ހިސާބަކުން ޖެހުނު ކަމުގަ ވީ ނަމަވެސް، ޣަފްލަތު މީހަކަށް އައި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ﷲ އާ ދިމާލަށް އެނބުރި އަންނަން ޖެހޭނެ. އެއަށްފަހު މުޞައްނިފު ރަޙިމަހުﷲ ބަޔާން ކުރާފަވަނީ، فيه مسائل، މި ބާބުން ނެރެވުނު މައްސަލަތައް. إن التوكل من الفرائض، ﷲ އަށް ވަކީލު ކުރުން އެއީ ފަރުޟު ކަންތައްތައް ތެރެއިން ވާ ކަމެކޭ. ފުރަތަމަ އާޔަތުގަ ބަޔާން ކުރާފަވަނީ، وعلى الله فتوكلوا إن كنتم مؤمنين. ތިޔަބައިމީހުން އީމާންވާ ބައެއް ނަމަ، ﷲ އަށް ވަކީލު ކުރާށޭ. އެހެންވީމަ އީމާންކަމާ ވަކީލު ކުރުމާ އެއޮތީ މަތިކޮށްފަ. އެމީހުން ދޭހަކޮށްދެނީ ފަރުޟެއް، އީމާންވުން އެއީ ފަރުޟެއް. އެކަން ވެވޭކަށް ނެތް ވަކީލު ނުކޮށް. އެހެންވެއްޖާމަ އެކަން ވާނީ ފަރުޟުގެ ތެރެއިން. الثانية، ދެވަނައީ، أنه من شروط الإيمان. މި ފައިދާ ވެސް ނަންގަވާފައިވަނީ ހަމަ އެ އާޔަތު. وعلى الله فتوكلوا إن كنتم مؤمنين. އީމާންވާ ބައެއް ނަމަ ﷲ އަށް ވަކީލު ކުރާށޭ. އެހެންވީމަ އީމާންވުމުގެ ޝަރުޠެއް އެއީ ވަކީލު ކުރުމަކީ. ޝަރުޠު ކުރާފަ. الثالثة، ތިންވަނައީ، تفسير آية الأنفال. އަންފާލު ސޫރަތުގެ އާޔަތުގެ ތަފްސީރު އެހެން ހެއްޖެއީ، އީމާނުގެ އަހުލުވެރިންގެ ސިފަ ބަޔާންވެގެން އެދިޔައީ، إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. މި އާޔަތުގެ ތަފްސީރު މި ބާބުގައި އިސްވެ ހިނގައްޖެ. އެއީ އީމާނުގެ އަހުލުވެރިންގެ ސިފައެއް. الرابعة، ހަތަރުވަނައީ، تفسير الآية في آخرها، ސޫރަތުލް އަންފާލުގެ ފަހު އާޔަތެއް އެއީ، يا أيها النبي حسبك الله ومن اتبعك من المؤمنين. އަންފާލު ސޫރަތުގެ 64 ވަނަ އާޔަތް. މި އާޔަތުގެ ތަފްސީރު ވެސް މި ބާބުގަ ބަޔާންވެ ހިނގައްޖެ. الخامسة، ފަސްވަނައީ، تفسير آية الطلاق. ޠަލާޤް ސޫރަތުގެ އާޔަތް އެއީ، ومن يتوكل على الله فهو حسبه. ﷲ އަށް ވަކީލު ކުރާ މީހާ އިލާހު އޭނަ ފުދޭނެ. ސޫރަތު ޠަލާޤު ތިންވަނަ އާޔަތް. މި އާޔަތުގެ ތަފްސީރު ވެސް ބާބުގައި އިސްވެ ދިޔައީ. السادسة، ހަވަނައީ، عظم شأن هذه الكلمة. މި ކަލިމާގެ މަތިވެރިކަން. އެއީ حسبنا الله ونعم الوكيل. އެ ކަލިމާގެ މަތިވެރިކަން އެއީ، أنها قول إبراهيم، އެއީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބަސްފުޅު، ومحمد صلى الله عليه وسلم، އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅު، في الشدائد، އެބޭފުޅުންނަށް މުޞީބާތެއް ކަންބޮޑުވުމެއް ޖެހޭ ހިނދުގަ އެބޭފުޅުން އަތްޕުޅުގަ އޮންނަ ހަތިޔާރަކީ حسبنا الله ونعم الوكيل. މި ބަސްފުޅުގެ މަތިވެރިކަން މި ދެ ނަބީ ބޭކަލުން އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެ މިތުރުން ބޭނުން ކުރެވުމުން، އެ ބޭފުޅުންނާ ﷲ އާ ދޭތެރޭގަ އޮންނަ ގާތްކަމުގެ މަތިވެރިކަމާ، އެ ގާތްކަމުގެ އެންމެ މަތީ ދަރަޖައަކަށް އެ ބޭފުޅުން ބޭނުން ކުރައްވާ ކަލިމަޔަކީ حسبنا الله ونعم الوكيل ކަން އެނގި ހިނގައްޖެ. އެހާ ހިސާބުން މި ބާބު މުޞައްނިފު ރަޙިމަހުﷲ ނިންމާލައްވާފަވަނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ދެން އަންނަ ރޭގަ ވާހަކަ ދައްކާނީ 33 ވަނަ ބާބު އެއީ، أفأمنوا مكر الله فلا يأمن مكر الله إلا القوم الخاسرون. ﷲ ގެ ޢަޒާބަށް އަމާންކަން ލިބިގެން، އެކަލާނގެ ރޭވުމަށް އަމާންކަން ލިބިގެން ނުތިބޭ ހުއްޓޭ ގެއްލި ހަލާކުވެފައިވާ ބަޔަކަށް ނޫނީ. އެ ބާބު އިރާދަކުރެއްވިޔާ ޝަރަޙަ ކުރާނަން ދެން އަންނަ ރޭގަ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.